เพิ่นย้านบุญเพิ่นหมด เฮ็ดแล้วต้องเอาผู้เดียว คันกรวดน้ำอุทิศไปมันสิหมดบ่ เพิ่นย้านบุญหมด จริงๆ มันบ่หมด ยิ่งให้ยิ่งได้ ยิ่งให้ยิ่งหลาย เฮาเบิ่งคือเฮาเตรียมกฐิน ผูกผ้า เตรียมอาสน์สงฆ์ เฮ็ดผ้าข้างหลัง เฮ็ดสายรุ้ง หาบักกล้วย บักอ้อย บักพร้าว ตั้งอิหยังขึ้นมา ไม้กวาด หามา กกกล้วย กกอ้อย หามา เอ้กองกฐินให้มันยิ่งใหญ่ ความตั้งอกตั้งใจจั่งซี้ มันก็ก่อให้เกิดบุญ พอเฮาเฮ็ดด้วยศรัทธา เฮ็ดด้วยความเคารพ เฮ็ดด้วยความตั้งใจนี่ อานิสงส์มันหลาย แล้วก็อีกอย่างหนึ่ง นอกจากเฮาจะเฮ็ดด้วยความตั้งอกตั้งใจ ด้วยความศรัทธาแล้ว ประโยชน์มันเกิดกับพระ พอประโยชน์เกิดกับพระ ที่เอิ้นว่าอานิสงส์เกิดกับพระแล้ว มัน